ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกันนี้ ขอตั้งจิตอธิษฐานยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระแก้วเจ้าตังสาม บุญศีล บุญตาน ตี้ได้กระทำมาในอดีต และก่ำลังจะทำเวลานี้ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ ผู้ประสิทธิ์ประสาทวิชาความรู้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย มีพระบรมธาตุเจ้าดอยสุเตพ พระบรมธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าจ้อแฮ เมืองแป้ พระธาตุเจ้าแจ้แห้ง จังหวัดน่าน พระธาตุเจ้าดอยตุง จังหวัดเจียงฮาย พระเจ้าตนหลวง จังหวัดพะเยา และพระธาตุเจ้าดอยตุง พระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน ตลอดเถิงครูบาเจ้าศรีวิชัย นักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกหลานเหลน ปี้ป้าน้าอาวงศาคณาญาติ ศรัทธาพุทธบริษัทตังหลาย ตลอดเถิงพระสงฆ์พระเจ้าจุองค์จุองค์ ขอหื้อมีความสุขก๋ายและสุขใจ๋ หิมาก๊าขึ้นมีโจคมีลาภเหมือนกั๋นทุกต๋นทุกองค์ทุกผู้ทุกคนตลอดกาลนาน ก่อนตี้จักได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญจวนมวลท่านพุทธบริษัทตังหลาย ได้ไหว้พระเปื้อหื้อเป๋นสิริมงคลกับตั๋วกับครอบครัวกับก๋านกับงานก๋านเดินต้าเดินตางต่อไป ประนมมือขึ้นเน่อ ไหว้พระพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวกสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตะมัง มาแล้วเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาแล้ว มาเถิงวัด มาเถิงในห้อง มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในสุดในมุ้ง มาเถิงหม้อข้าวเตาไฟ มาเถิงในห้องน้ำ มาเถิงกาด มาเถิงไฮ่เถิงสวน มาเถิงในรถ ตี้ก๋ำลังเปิดวิทยุฮับฟังอยู่เวลานี้ มาเถิงกู้ตี้กู้ตางเน่อ กู้สะลอกออกแอก ตี้ต้านตังหลายก๋ำลังเปิดวิทยุเวลานี้ เสียงธรรมะเป๋นเสียงตี้บ่มีพิษ บ่มีภัย บ่มีอันตรายกับใผ ฟังไปอยู่เรื่อยๆ แล้วจะเกิดความฮู้ ความเข้าใจ๋ขึ้นมา มีหลายคนเกยเล่าหื้อตุ๊ลุงฟังว่า แต่ก่อนนี้ใจ๋ฮ้อน บ่กึ๊ดอะหยัง อยากทำก็ทำลงไป ทำไปแล้วผิดพลาด บ่สมอกบ่สมใจ๋ เวลานี้ตั้งแต่ได้ฟังตุ๊ลุง ได้ฟังตุ๊เจ้าวัดต่างๆ ท่านมหา ท่านพระครู ท่านด็อกเตอร์ หลายครูบาอาจ๋ารย์ ป้อหนานป้อน้อยตวย ทำหื้อจิตใจ๋ดีขึ้น ครอบครัวก็มีความสุขขึ้น ก๋านงานก๋านฮิก๋านหาก็ดีขึ้น ก๋านประหยัดก๋านใจ๊ก๋านจ่ายก็ดีขึ้น ระหว่างครอบครัวก็มีความเข้าใจ๋กั๋นดี อย่างนี้เฮาฮ้องว่าผลตี้ได้รับจากก๋านเอาธรรมะในตางพระพุทธศาสนามาเผยแผ่หื้อกั๋นฟัง กำใดตี้บ่เกยได้ยินก็ได้ยิน กำใดตี้บ่เกยฮู้ก็ฮู้ขึ้นมา บ่ว่าจะเป๋นก๋านไหว้พระจะเมื่อเจ๊า แต่ก่อนนี้บ่เกยกึ๊ดสักเตื้อ เวลานี้บ่าเดี่ยวนี้ ทำหื้อคนสถานตี้ต่างๆ ตี้หวังความเจริญในครอบครัวในชีวิตของตั๋วเอง ได้ตื่นขึ้นมาตึงวันตึงวัน บางคนก็บ่ได้ทำวัตรทำวา แต่ว่าลุกเยียะก๋าน ทำก๋านทำงานตี้คั่งค้างอยู่ ในมงคลสูตรกล่าวไว้ว่า อนาคุรา จะ กัมมันตา เอตัมมังคะละมุตตมัง ซึ่งแปลได้ความว่า ก๋านเยียะหยังบ่มีอนากูล บ่คั่งค้าง จะเป๋นมงคลในชีวิต เป๋นมงคลอันประเสริฐ งานอันใดทำแล้วหื้อมันแล้ว หื้อมันเสร็จ บ่ต้องมาลืม บ่ต้องมาลืมไปลืมมาแถมสองเตื้อสามเตื้อ ทำอันใดหื้อเสร็จอันนั้น อันนี้ก็เป๋นมงคลชีวิต บ่หื้อมันคั่งค้าง ครูหื้อก๋านบ้าน ทำก๋านบ้านจ๋นเสร็จแล้ว เจ้นจะไปเล่นเตะฟุตบอลกา เล่นบาสกา ก๋างสนาม เมื่อมันบ่แล้ว ต้องเอาจ๋นแล้ว ถ้าบ่แล้วแล้วไปเล่นมันคั่งค้างไว้ ถ้วยจ๊อน ถาด กิ๋นเมื่อตะวาแล้ว ยังบ่ล้างตะฮอดบ่าเดี่ยวเตื้อ อันนี้เปิ้นฮ้องว่าอนากูล มันคั่งค้างอยู่ ต้องไปล้างหื้อมันเสร็จ เอายังไว้ตากไว้ เจ็ดถู เอามาใส่แก๋งแถมใหม่ อันนี้เป๋นมงคลชีวิตเป๋นประจ๋ำวัน เกิดว่าเฮาเอาแจ้ละไว้บ่ล้าง เวลาต้องก๋านจะใส่แก๋ง ใส่ขนม ถ้วยยังแจ้อยู่หั้นอยู่ อันเนี้ยบ่เป๋นมงคลกับตั๋ว กับครอบครัวและกับชีวิต ผ้าแจ้หั้นได้ 2 วัน 3 วันแล้ว ยังบ่ซักบ่ถูกำเตื้ออยู่ แจ้ละไว้หั้น อันนี้เป๋นของอนากูล ต้องซักต้องสี ปั้นตากปั้นยังไว้ อันนี้เรียกว่าบ่อนากูล บ่คั่งบ่ค้าง ทำก๋านทำงานอันใดหื้อมันเสร็จ แล้วมันจะได้สบายใจ๋ งานต่อไปเฮายังมีตี้จะต้องทำอยู่ ต้องทำงานนั้นต่อไป มันเจริญขึ้น มันรุดหน้าขึ้น หมู่นี้เป๋นต้น พระสงฆ์พระเจ้าเลยปากั๋นจ้วยกั๋นออกอากาศทางสถานีวิทยุต่างๆ เป๋นก๋านต่อเติมเสริมต่อ หื้อป้อออกแม่ออกตังหลาย ได้ปฏิบัติธรรม อยู่กับบ้านก็ปฏิบัติได้ อยู่ในรถก็ปฏิบัติได้ อยู่ตี้ไหนตี้ไหนก็ปฏิบัติได้ ถ้าเฮาจะปฏิบัติ นอกจากเฮาจะบ่สนใจ๋เต้าอั้น อยากจะใค่เจริญพร เจิญจวนต้านผู้ฟังตังหลาย ได้จ้วยกั๋นสนใจ๋ในธรรมะกำสั่งสอนของศาสนานักๆ บ่ว่าต้านนั้นจะนับถือศาสนาใดก็ต๋าม ขอหื้อปฏิบัติต๋ามหลักศาสนาของตั๋วเอง ตี้ได้ออกอากาศกู้เจ๊ากู้เจ๊า ออกอากาศสดๆ ตั้งแต่ 6 โมงเถิง 7 โมง สถานีวิทยุตี้ต้านตังหลายฟังอยู่นี้ เป๋นธรรมะในตางพระพุทธศาสนา เจิญจวนมวลญาติโยมตังหลาย หื้อจ้วยกั๋นปฏิบัติธรรม แล้วเฮาจะจื้อว่าเป๋นคนดี ผัวก็ผัวดี เมียก็เมียดี ลูกก็ลูกดี เป๋นตุ๊เจ้าพระนายก็เป๋นตุ๊เจ้าพระนายตี้ดี เป๋นศรัทธาอุปถัมภ์อุปัฏฐากวัดวาศาสนา ก็จะได้เป๋นศรัทธาตี้ดี บ่มีพิษบ่มีภัยกับใผ เพราะเอาธรรมะมาปฏิบัติ เป๋นตุ๊เจ้าก็ตุ๊เจ้าดี เป๋นศรัทธาก็ศรัทธาดี เป๋นหัวหน้าคนก็หัวหน้าตี้ดี ลูกน้องเคารพนับถือ เป๋นลูกน้องก็จะเป๋นลูกน้องตี้ดี ถ้าเอาคุณธรรมไปประกอบตวย ตี้ใดปราศจากคุณธรรม ตี้นั้นจะเดือดจะร้อน เหมือนกับตี้เฮาได้ยินข่าวกั๋น ในประเทศไทยเฮาเนี่ย สามจังหวัดภาคใต้ ความจริงมันบ่ใจ้เป๋นเจื้ออั้นกู้คนกู้คน มีบ่กี่คน ความเดือดร้อนก็เกิดขึ้น คุกรุ่นขึ้น จวนกั๋นปฏิบัติธรรมเน่อ ป้อออกแม่ออกลุกเน่อ ลุกปากั๋นฟังเตสน์ฟังธรรม เสียงก๊องเสียงก๋อง ออกเมื่อใดก็แสดงว่าจะมีก๋านทำบุญทำตาน จะกิ๋นจะตานกั๋นแล้ว เสียงมองต๋ามเข้าออกเมื่อใดแสดงว่าในเล้าในหลองยังมีข้าวอยู่ บ่อดบ่อึบบ่อยากบ่กั้น เพราะได้ยินเสียงมอง ตุ๊เจ้าประกาศธรรมเตสน์ธรรม ก็แสดงว่าบ้านเมืองอยู่ปกติสุข ถ้าปิดวิทยุเหียบ่ได้ประกาศธรรม แสดงว่าเวลานี้บ้านเมืองก๋ำลังอยู่ในสภาพตี้บ่ปกติแล้ว หมู่นี้ เวลานี้บ้านเมืองอยู่ในความสงบเรียบร้อย ไปตี้ไหนมาตี้ไหนก็ดูต้างขวางใจ๋ บ่มีอะหยังมากีดมากั้น ลุกเน่อ ป้อออกแม่ออกเน่อ กันบ่ลุกก็บ่มอยู่ในตี้นอนหั้นก่อนก็ได้ บ่าเดี่ยวนี้มัน 6 โมง มันเจ๊าลำไป ยังมืดอยู่ ก่อนๆ นี้ 6 โมงตะวันปอออกแล้ว บ่าเดี่ยวยังบ่ออกง่ายๆ เตื้อ 7 โมงปู๊นตะวันเจ้นจะออก ถ้าบ่มีก๋านมีงานหยัง บ่มอยู่ตี้นอนหั้นก่อนก็ได้ บ่ต้องลุกเตื้อ แต่ขอหื้อปากั๋นอาบน้ำฟังธรรม เพราะว่าธรรมะบ่เป๋นพิษเป๋นภัยกับใผ ธรรมะเป๋นอาหารตางใจ๋ ธรรมะเป๋นยาแก้โรคอยู่ตี้ใจ๋ โรคตี้ว่านั้นก็คือความโลภ ความโกรธ และความหลง ความอิจฉาต๋าร้อนคนอื่น ความไว้เวรอาฆาตพยาบาทคนอื่น อันนี้เป๋นโรคจิตโรคประจ๋ำตั๋ว บ่มีอันใดตี้จะมาแกะออก ก๊อนออก หื้อพรากจากได้ นอกจากน้ำธรรมกำสอน ตี้พุทธภาษิตกล่าวไว้ว่า เวรระงับได้ด้วยก๋านไม่จองเวร ฟังถี่ๆ เน่อ เฮาบ่ไว้เวรกับใผ เวรนั้นก็ระงับลงได้ บ่ต้องไปถือสาหาเหตุ ระงับมันเหีย เอาจ๋มเข้าดินเข้าหญ้าปู๊นเหีย มันก็หมดเรื่อง ถ้าเฮายังจองเวรจองภัยกับกั๋นอยู่ อาฆาตพยาบาทกับกั๋นอยู่ เวรก็ดี ความอาฆาตนั้นก็จะบ่หาย จะเพิ่มเติมเสริมต่อขึ้น ได้ยินหลวงป้อท่านเจ้าคุณประยุทธ์ ได้กล่าวไว้ว่า คนเฮานี้ เก๊าเหง้าเปิ้นฮ้องว่ามนุษย์ มนุษย์แปลว่าสัตว์ตี้ประเสริฐ กำว่าประเสริฐนั้นจะต้องฝึก จะต้องเฮียน จะต้องฟัง พอเกิดขึ้นมาจะฮ้องว่ามนุษย์ยังบ่ได้เตื้อ จะเป๋นมนุษย์ จะเป๋นผู้ประเสริฐ เป๋นผู้มีใจ๋สูง ต้องเป๋นคนศึกษาเล่าเรียนนักๆ แล้วใจ๋ประเสริฐก็ต้องศึกษาเล่าเรียนนักๆ ถ้าเกิดมาเป๋นคนแล้ว บ่ศึกษา บ่ฟัง บ่เล่าเรียน บ่สังเกต ก็จะเป๋นมนุษย์ยังบ่ได้เตื้อ เพราะฉะนั้น คนเฮาจะต้องเฮียน จะต้องศึกษา จะต้องฟัง จะต้องผ่อ เมื่อนำไปพินิจพิจารณาแล้วก็จะหันว่า ใจ๋คนเฮานี้จะสูงขึ้น สูงขึ้น ใจ๋บ่ต่ำบ่ยอบ เมื่อนั้นเฮาจึงเรียกคนเฮาได้ว่าเป๋นมนุษย์ เป๋นผู้ใจ๋ประเสริฐ เกิดออกมาแล้วบ่ฝึกฝนหยังสักอย่าง ต๋ามความกึ๊ดความหันคนต่างๆ มันจะประเสริฐบ่ได้ ถ้าใค่หื้อประเสริฐก็ต้องฟัง ต้องเฮียน ต้องศึกษาเล่าเรียน นอกจากเป๋นวิชาตางโลก วิชาประกอบอาชีพแล้ว จะต้องศึกษาในตางธรรมะ เพื่อปรับปรุงแก้ไขพัฒนาชีวิตของตนหื้อสูงขึ้น หื้อเจริญขึ้น บ่ใจ้ว่าเกิดมาเป๋นคนจะฮ้องมนุษย์ทุกคนยังบ่ได้เตื้อ ในพระพุทธศาสนา เปิ้นแบ่งมนุษย์ไว้หลายจ๋ำพวก นึ่ง มนุสสะมนุสโส สอง มนุสสะเตโว สาม มนุสสะดิรัจฉานโน สี่ มนุสสะเปโต ฟังลง คนเฮานี้แบ่งเป๋นหลายจ๋ำพวก มนุสสะมนุสโส เปิ้นแปลว่าคนเป๋นคน เป๋นหยังบ่ได้ เป๋นคนอย่างเดียว คนใดตี้คนเป๋นคนก็คือคนตี้มีใจ๋สูง บ่หิงสาราวี บ่เบียดเบียนคนอื่น เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว อันนี้เรียกว่ามนุษย์เป๋นมนุษย์ มนุสสะเตโว คนเป๋นเตวดา บ่สุงสิงกับใผ บ่สร้างความเดือดร้อนหื้อใผ คนตี้จะเป๋นเตวดาได้นั้น บ่ใจ้มีเงินมีคำ มีความฮู้ความเฉลียวฉลาด เป๋นเจ้าคนนายคน บ่ใจ้เตื้อ ตี้เขาฮ้องกั๋นว่าแม่เทพธิดา พ่อเทพพบุตรนั้น ยังบ่ใจ้เตื้อ คนตี้จะเป๋นเตวดาได้ต้องมีคุณธรรมสองอย่าง นึ่ง เป๋นคนมีความหิริ ความละอายแก่ใจ๋ จะสร้างบาปกรรมทำชั่วจะเยียะหยังก็อายหื้อตั๋วเก่า ผ่อตั๋วเก่าเหียก่อน ฐานะความเป๋นอยู่ของตั๋วเองมีมอกใด สูงมอกใด ต่ำมอกใด ถ้าคิดเยียะอะหยังตี้มันดีกาบ่ดีกา มีความละอายแก่ใจ๋ อันนั้นคนจึงเป๋นเตวดาได้ บางคนหุนหันพลันแล่น ว่าหยังก็ว่าไปเรื่อยๆ แล้วบ่ผ่อตั๋วเก่า บ่พิจารณาตั๋วเก่า จะเป๋นเตวดาบ่ได้ อันเนี้ย สอง โอตตัปปะ คือความเกรงกลัว จะว่าหยังก็กั๋วผิด จะทำหยังก็กั๋วผิด กั๋วผิดศีลผิดธรรม ผิดกฎหมายบ้านกฎหมายเมือง กั๋วผิดเจ้าหมู่ กั๋วผิดป้อผิดแม่ ผิดปี้ผิดน้อง ผิดกับครูบาอาจ๋ารย์ ผิดกับบ้านกับเมือง กั๋วปะตกปะเสี้ยง กำว่ากั๋วตั๋วนี้คือกั๋วบาป กั๋วคนติฉินนินทา พัฒนาจิตใจ๋ขึ้นได้ สองอย่างนี้ ทำหื้อคนเป๋นเตวดาได้ เรียกมนุสสะเทโว แถมอันว่ามนุสสะดิรัจฉานโน คนเป๋นสัตว์เดรัจฉาน คนตี้เป๋นเดรัจฉานนี้จะฮ้องว่ามนุษย์บ่ได้แล้ว เพราะใจ๋ต่ำ ใจ๋บ่สูง กึ๊ดอะหยังกึ๊ดแค่คืบแค่ศอก บ่กึ๊ดยาว บ่มีทัศนะกว้างไก๋ อันนี้เปิ้นฮ้องกั๋นว่ามนุสสะดิรัจฉานโน จะว่าหื้อใผก็ว่า จะทำหื้อใผก็ทำ โดยตี้บ่เกรงกั๋วต่อบาปต่อกรรม ด่าป้อได้ ด่าแม่ได้ ค่ำลูกได้ เขลูกเขเต้าได้ อาทิเช่น ลงหนังสือพิมพ์เมื่อประมาณต้นเดือนตี้แล้ว เดือนกันยา โอ้ ขนาดเป๋นตุ๊เจ้า ตึกหั้นแล้ว คนเฒ่าก็ไหว้ คนหนุ่มก็ไหว้ ตุ๊เจ้าเหมือนกั๋นก็ไหว้ ไปเขละอ่อนโรงส้วม น้ำส้วม ลองกึ๊ดใจ๋ผ่อลอ จะเป๋นคนกาว่าเป๋นเตวดากาว่าเป๋นอะหยังกั๋นแน่ ตั๋วยังลงบ่ได้ เอามือเข้าจุ่มบ่ดายก็บ่ได้ ละเขเณรลงเล่นน้ำส้วมปู้น จ๋นละอ่อนจ๋นปวดต๋ายเข้า ลองกึ๊ดใจ๋ผ่อลอ คนคนนี้เป๋นอะหยังกั๋นแน่ เป๋นมนุษย์กาว่าเป๋นเตวดา กึ๊ดหื้อถี่ๆ แต่มันบ่ใจ้คนแล้ว บ่ใจ้เป๋นเตวดาแล้ว มันจะเป๋นอะหยัง แน่นอนละ มนุสสะดิรัจฉานโน คนเป๋นสัตว์เดรัจฉาน เปิ้นมีป้อ เปิ้นมีแม่ มีครูบาอาจ๋ารย์อยู่ บ่ได้กึ๊ดแล้ว เขละอ่อนมุดน้ำครำ น้ำส้วม ตึงสองสามคน จ๋นเกิดโรคปอดขึ้น เณรจ๋นปวดต๋าย มนุษย์เช่นนี้ คนเช่นนี้ เฮาฮ้องกั๋นว่าเดรัจฉานชัดๆ เลย บ่มีใจ๋โอบอ้อมอารี บ่มีใจ๋อินดู บ่มีใจ๋สงสารหยังใผสักคน กิ๋นเหล้าเมายา ไล่ฟัน ไล่บุบ ไล่ตี๋คนต๋ามฮิมถนนหนตาง จ๋นปอพิกลพิก๋าน หูหนวกต๋าบอด หัวล้างข้างแตก บางคนจ๋นบ่ฮู้คิงเต้าฮอดบ่าเดี่ยว หมู่นี้เป๋นสัตว์เดรัจฉานหมด บ่ใจ้คนเป๋นคน เพราะจิตใจ๋ผิดปกติกับคน ผิดปกติกับมนุษย์ เพราะมนุษย์แปลว่าสัตว์ตี้ประเสริฐ มันจะประเสริฐได้เจื้อใด วันดีคืนดี ลักขึ้นหอขึ้นเฮือน ลักขึ้นบ้านขึ้นจองเปิ้น ลักเอาของเปิ้นไปขาย ขายแล้วบ่จ้างเอามาเซาะสร้างหอสร้างเฮือนหยัง เอาไปกิ๋นไปเล่นสำมะเลเทเมาหมด เป๋นสัตว์เดรัจฉานไปหมด อันนี้เปิ้นฮ้องกั๋นว่ามนุสสะดิรัจฉานโน คนเป๋นสัตว์เดรัจฉาน ตั๋วเป๋นคน แต่ใจ๋บ่ใจ้คน ค่ำป้อค่ำแม่ ค่ำครูบาอาจ๋ารย์ สารพัดอย่าง บ่ฮู้ ขอโต้ษเน่อ จ๋ามจ๋ามไอไอ เป๋นจาใดบ่ฮู้ เออ อันตี้จ๋ามจ๋ามไอไอนี่มันคนตี้มันบ่ดีนะ ก่ำลังด่าตุ๊ลุง ก็เลยเป๋นจ๋ามเป๋นไอไปเหีย เฮาจะย้ำกั๋นนักๆ เนี่ย มนุสสะเปโต คนเป๋นเปรต เปรตนี่มันบ่มีอาหารกิ๋น มันบ่เซาะไว้ บ่สะสมไว้ ยามเมื่อเป๋นคนนี่บ่กิ๋นบ่ตานอย่างกับเปิ้น บ่ฮู้สึกว่าตั๋วเองเป๋นคนกับเปิ้น แอ่วไปเซาะกิ๋นเมื่อค่ำเมื่อคืน เวลาเปิ้นนอนเอาไปเซาะว่าหากิ๋น เวลาเปิ้นเซาะว่าหากิ๋นเอาไปนอน เป๋นเปรตเป๋นผี มนุสสะเปโต คนเป๋นมนุษย์ เอาหยังไว้เฮี้ยบ่ได้ ถ้าธรรมบ่เข้าเถิงใจ๋นี่ มันจะยุ่ง เออ เปิ้นฮ้องกั๋นว่า ถ้าธรรมไม่มา โลกาจะวินาศ ตี้หลวงพ่อพุทธทาสเปิ้นอู้ มันเป๋นความจริงแต๊ เตื้อนึ่ง จะเป๋นเดือนยี่เป็งนี่ก้า หลังจากเดือนยี่เป็งไปแถมวัน คนขับรถตุ๊ลุง เอาแก๋งโฮะวัด เอาไปหื้อคนตี้เข็นรถในโรงพยาบาล และแถมอันนึ่งก็ก่ำลังจะจัดรถ หื้อจอดหั้นจอดนี่ คนขับรถตี้ส่งตุ๊ลุงไปโรงพยาบาล ก็ไปฮ้องคนคนนั้นน่ะ คนตี้จัดรถนั่นนะ ก๋ำนกหวีดเหีย ปี๊ด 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 กวักมันมาว่า ไอ้ ไอ้ มาเอาแก๋งโฮะมา มือถือก็ถือไว้อยู่ หน้าตี้จะถือมาตวยก็บ่ถือ เอาวางไว้ตี้หน้ารถ มาเอาแก๋งโฮะปิ๊กไป หายแซบ โทรศัพท์มือถือ เดือด พุทโธ ธัมโม สังโฆ อันเนี้ย คนจะฮ้องว่าคนได้จาใด มือถืออันนึ่งเป๋นบ่ฮ้อยกี่ปันปู้น เอาละไว้กำเดียวเนี่ย เผลอมากำเดียวเอาไปหายแซบ ใผเป๋นใผบ่ฮู้ เซาะมือดมก็บ่ปะแล้ว อันเนี้ยฮ้องกั๋นว่ามนุษย์เปโต เผลอตี้ไหนเอาตี้หั้น กำเดียวบ่ดายก็เอาเหียแล้ว เถิงบางคนจะบ่ชอบจะว่าหยังก็ต๋ามเต๊อะ เฮาบ่มีเจตนาฮ้าย เฮามีเจตนาดี อยู่ตลอดเวลา 24 ชั่วโมง เอาธรรมะมาประกาศเผยแพร่หื้อคนฟังนำไปปฏิบัติ ด้วยความบริสุทธิ์จิตใจ๋ของเฮา บ่มีอคติหยังกับใผ บ่มีหยังเคลือบแฝง คนตี้อู้ฮู้กำ ฟังและฮู้กำ ก็ยังแควนน้อย ตี้บ่ฮู้กำก็ละไว้หั้นก่อน เพราะคนนี้มันบ่เหมือนกั๋นกู้คน บางคนก็ใจ๊ก๋ำลังตางก๋ายประกอบอาชีพ บางคนก็ใจ๊ก๋ำลังตางมันสมองประกอบอาชีพ บางคนก็ใจ๊กำปากประกอบอาชีพ บ่เหมือนกั๋น มีก้าหมอเหียหมด บ่มีคนไข้ หมอก็บ่ฮู้ว่าจะไปยาใผ ก็ยังอาศัยคนไข้อยู่ดี มีก้าคนไข้เหียหมด บ่มีหมอ คนก็จะต้องต๋ายอย่างเปิ้นเบื่อ ตี้เฮาอยู่กั๋นได้ก็เพราะเปิ้น ปิ้งปะอาศัยกั๋น เปิ้งปะอาศัยกั๋นซึ่งกั๋นและกั๋น เฮาจะอยู่ในโลกนี้คนเดียวบ่ได้ ลูกเน่อ ป้อออกแม่ออกเน่อ กู้เจ๊า กู้เจ๊า ได้นำเอากำตี้เป๋นสุภาษิต มาเล่าหื้อปี้น้องตังหลายฟัง เป๋นข้อ เป๋นข้อไป ด้วยหัวข้อตี้ว่า สาเหตุแห่งความล้มเหลว ในจีวิตของคนเฮามันมีสาเหตุ มันมีมูลเหตุ ได้ว่าไปแล้วสองสามข้อแล้ว เช่น ข้อตี้นึ่ง ไม่เข้าใจ๋ผู้อื่น อันนี้ก็จีวิตก็ล้มเหลว บ่ว่าคน บ่ว่าสิ่งแวดล้อม เฮาบ่เข้าใจ๋เปิ้น เมื่อเฮาบ่เข้าใจ๋ เฮาก็ล้มเหลว ถ้าเข้าใจ๋เหีย มันก็บ่ล้มเหลว อาทิเช่น ธรรมชาติมันเกิดขึ้นมา เป๋นต้นว่าไม้สัก ไม้ต้นใหญ่ๆ ถ้าเฮาเข้าใจ๋แล้ว เฮาอย่าไปบ่ฟัก บ่ไปฟันเปิ้น เพราะน่าละอายตั๋วเก่า ไม้ต้นตี้เฮาฟันนั้น เฮาบ่ได้ปลูกมัน เฮาบ่ได้หดน้ำมัน เฮาบ่ได้ใส่ปุ๋ยมัน เฮาบ่ได้ตัดกิ่งปรับปรุงมัน มันเกิดขึ้นต๋ามธรรมชาติ คนตี้บ่เข้าใจ๋ก็นึกว่าตัดได้ตัดเอา เอามาแกะสลัก เอามาแป๋งหั้นแป๋งนี่ขาย หรือบ่อย่างอั้นก็เอาไม้เถื่อนมาเป๋นดุ้นเป๋นต้อนเป๋นต้อน อันเนี้ยเมินเข้าเมินเข้า เจ้าหน้าตี้เปิ้นหันเปิ้นก็ยับ ยับจ๋นปอล้มเหลวจ๋นบ่เหลือหยังสักอย่าง พอซื้อรถซื้อลาได้แล้วก็จ๋ำเป๋นต้องยึดไปเหียปะตกปะเสี้ยง เพราะบ่เข้าใจ๋กับสิ่งแวดล้อม อยู่ใก้น้ำ น้ำไหลต๋ามธรรมชาติ น้ำตี้บ่ดีบ่ดัก น้ำกุบ น้ำแก๋ง น้ำเลี้ยงหมู เอาไปไหลไปต๋ามแม่น้ำคันคลอง น้ำไปตางใต้เป๋นน้ำเน่าน้ำเสียไปเหียหมด อันนี้ก็คือบ่เข้าใจ๋ธรรมชาติ เอาแต่ได้ เอาแต่ตี้จะสะดวกสบายว่าอย่างเดียว ข้อตี้สอง ไม่ประมาณในตน คือเยียะเกินล้ำไป บ่ฮู้จักประมาณ บรรทุกนักล้ำไป กึ๊ดนักล้ำไป กึ๊ดเข้ากึ๊ดเข้าจ๋นปอล้มเหลวไปเหีย อันใดก็จะเอาเหียปะตกปะเสี้ยง ก๋ำสองมือนะตี้จะปอแล้ว ยังบ่ปอเตื้อ เอายัดถงเสื้อแถม มีกี่ถงใส่หมด เอายัดถงเตียวแถม เอาหนีบเก๊าแฮ้แถม เอากีบบนคอแถม เป๋นบะลุมปุมปุก อันนี้เปิ้นฮ้องว่าบ่ฮู้จักประมาณ ข้อตี้สาม ไม่เดียงสาต่อการ คือบ่ฮู้เรื่องฮู้ราวต่อสิ่งตี้เฮาทำลงไป บ่เดียงสากับมัน ตุ๊ลุงได้อธิบายไปแล้วสามข้อแล้ว วันนี้จะได้นำเอาข้อตี้สี่มาเสนอหื้อต้านตังหลาย ใผมีปากกาสมุดเขียนไว้ตึงดีละ ไม่เดียงสาต่อการ และข้อตี้สี่ว่า ไม่สำนึกผิดชอบ บ่สำนึกผิดชอบ บ่ฮับผิด บ่ฮับชอบ สองกำนี้ฟังดีๆ กำว่าผิดชอบเนี่ย ผิดเฮาก็ต้องสำนึก ถูกเฮาก็ต้องสำนึก กำว่าผิดกับชอบเนี่ย มันบ่เหมือนกั๋น แล้วก็เอามารวมกั๋น เอามาเปาะกั๋น บ่สำนึกฮับผิดชอบ ในธุรกิจก๋านของตั๋วเอง ในตี้สุดมาชีวิตบั้นป๋ายก็ต้องล้มเหลว ต้องเมื่อเฮามีหน้าตี้จะต้องทำแล้ว เฮาต้องฮับหน้าตี้เต๋มตี้ เฮาไปสังเกตผ่อละอ่อนฮ้าย ป้อมันก็ว่า อี่นี้เจื๊อแม่มัน เนี่ย ละอ่อนแม่ญิงฮ้ายก็ว่าเจื๊อแม่มัน ถ้าละอ่อนป้อจายฮ้าย แม่มันก็ว่ามันเจื๊อป้อมัน บ่านี้ เนี่ย บ่ฮับผิดสักอย่าง ถ้ามันดีก็ฮับก็ชอบอย่างเดียว อันผิดตึงบ่เอาสักอย่าง นอกจากเจื๊อแม่มันนี่ยังบ่ปอ เจื๊อแม่อุ๊ยมันปู๊นแถม อี่นี้มันเจื๊อแม่มัน แม่มันก็เจื๊อแม่อุ๊ยมันปู๊น ยู้เข้าไปหาแม่เมียปู๊น บางทีก็ยู้ไปหาป้อ ลวดไปหาป้อผัวปู๊น บ่านี้มันเจื๊อป้อมัน ป้อมันก็เจื๊อป้ออุ๊ยมันปู๊น ฟังเต๊อะ บ่มีกู้บ้านกู้จองอะ บ่ว่าบ้านใดเมืองใด บ่ฮับผิดตวย บ่ฮับชอบตวย ถ้ามันดี ดีเหมือนกั๋นหมด มันก็ว่าเจื๊อของมัน มันดีเพราะแม่มันสอน มันดีเพราะป้อมันสอน ฮับเอาก็ชอบอย่างเดียว แต่อันผิดนั้นมันบ่ฮับ มีนัก กู้อย่างกู้อย่างไปผ่อเต๊อะ เตื้อมันผิดแต๊ๆ นะ บ่ใจ้นะ เนี่ย บ่ใจ้นะ ยังแก้ตั๋วแถมอยู่ คนเจื๊อนี้นี่ล้มเหลวกู้คน เป๋นอะหยังก็เป๋นไปได้บ่ได้เหมิน เพราะบ่ฮับผิด ฮับแต่ชอบอย่างเดียว ลองเต๊อะ เอาเมียก็บ่เหมิน ละกั๋นละ เอาผัวก็บ่เหมิน ละกั๋นไปเหียแล้ว เยียะก๋านเยียะงาน ไปฮับจ้างเปิ้นก็บ่เหมิน ออกไปเหียแล้ว เพราะทนต่อความว่าตักเตื๋อนบ่ได้ เปิ้นตักเตื๋อนนักเข้านักเข้า แทนตี้จะฮับผิด แล้วก้อยปรับปรุงนิสัยตั๋วเก่าหื้อมันดีมันงามขึ้นยิ่งกว่าเก่า บ่เอาแล้ว หาว่านายจ้างขี้บ่นขี้เดือด เยียะหยังเป๋นผิดเป๋นพลาดหมด คนเฮาถ้ามันดีๆ แล้ว ใผจะไปว่าอะหยัง เจื้อเต๊อะ มีก้าคนผีบ้านะ มันจะว่า ลูกศิษย์เฮาดีๆ เฮาก็บ่ว่าอะหยัง ครูบาอาจ๋ารย์ดีๆ ลูกศิษย์ก็ตึงบ่ว่าอะหยัง ป้อก๊านายขายบ่คดบ่โกงต่อลูกก๊า ใผก็ตึงบ่ว่าอะหยัง ลูกก๊าตี้ดีๆ แปะของเปิ้น เจื้อของเปิ้น แล้วเถิงเวลาเอามาซ้ายเปิ้น ใผก็บ่ว่าหยัง อันตี้เปิ้นว่านั้นก็เพราะเหตุว่ามันมีมูลเหตุ มีต้นเหตุ ต้องฮับผิดเหียก่อน เตื้อว่าผิดแต๊ๆ กี่ข้าวกับหยัง กี่ข้าวไต้กับก้อย เปิ้นว่าหื้อไปถูกจะได้ บ่ใจ้นะ บ่ใจ้นะ ฟั่งไปหน่อย ยังไปแก้ตั๋วอยู่อะ ห้องตึงบ่ถูกแต๊ๆ เปิ้นกิ๋นข้าวกับก้อยไต้ มันเล่นกิ๋นข้าวไต้กับก้อยเอี้ย ง่ายนะ ก๋านปฏิบัติธรรมเนี่ย ก็เปิ้นใค่หัวเข้าใส่ก็โขดหื้อเปิ้น บ่ใจ้นะ บ่ใจ้นา เตื้ออยู่ มันผิดนะ ลองพิจารณาหื้อถี่ๆ เต๊อะ คนเฮาถ้าผิดเป๋นผิด ถ้าถูกเป๋นถูกนี่ บางทีบ่ถ้าหยังนักอะ เขาลอยกระทงเนี่ย กติกาเปิ้นมีลอ แต่งกระทงงามกา คนหลายกา แต่งต๋ามธรรมชาติกา แต่งตั๋วงามกา มีความสามัคคีกั๋นกาอะ แล้วเอากระทงไปแข่งกั๋น ตั๋วบ่ได้รางวัล ก็บ่ยอมฮับผิดเตื้อ มันไปได้จาใดเนี่ย เฮาบ้านเฮาไก๋โล บ้านเปิ้นใก้โล กรรมก๋านก็บ้านเปิ้นหั้นแล้ว เอี้ย อันเนี้ย จีวิตเนี่ยเปิ้นฮ้องว่าล้มเหลว เฮาต้องปรับปรุงแถมใหม่ เปิ้นหลาย เฮาบ่หลาย เฮาก็บ่ได้รางวัล ก็แล้วกั๋นไปอะ อันนี้บ่ยอมเตื้อ เตื้อตี๋มวยน่ะ ตี๋มวยก๊านเปิ้นแต๊ๆ ก็ยังบ่ยอมเตื้อ หาว่าลดน้ำหนัก หาว่าบ่ได้ซ้อม เมื่อบ่ได้ซ้อม ก็จะไปตี๋มันเยียะหยัง พอตี๋ก๊านมาก็ว่าบ่ได้ซ้อมดี หมู่เนี้ยยังมีฝังในจิตในใจ๋คนเฮาจ๋ำนวนมากทีเดียวอะ บ่ยอมฮับผิด เพราะฉะนั้นในข้อตี้สี่ว่าไม่สำนึกผิดชอบ หื้อสำนึกความผิดความชอบ ถ้ามันผิดพลาดไปก็แก้ไขทำไม ปรับปรุงทำไม ฟั่งละฟั่งทิ้งเตื้อ ฟั่งขว้างเตื้อ หนตางขึ้นบนดอยบ่ใจ้มีหนตางเดียว ขึ้นตางหลังก็ได้ ขึ้นตางหน้าก็ได้ มันตึงมีเรื่องแก้ไขอยู่ อันใดมันชอบก็ฮับชอบ มีความสำนึก ตี้เขาอวดเขาอ้างเพราะอะหยัง ก็เพราะมันเป๋นความจริงอย่างตี้เขาว่าแต๊ ตี้เขาบ่อวดบ่อ้างเพราะอะหยัง มันเป๋นความจริงอย่างตี้เขาว่า แล้วจีวิตเฮาจะเดินไปด้วยดี ถ้าเฮาบ่ฮับผิดบ่ฮับชอบ อย่างลุงมาจุ่งควาย ตี้ตุ๊ลุงเล่าหื้อฟัง ในตี้สุดมาก็ถูกควายขวิดหัวตึงลูกตึงป้อ ก็เพราะเหตุว่าบ่ฮับผิดชอบ เอาลูกขี่หลังควายละตั๋วจุง คนอื่นว่าหื้อ ก็เปลี่ยนหื้อลูกจุงตั๋วขึ้นขี่ อันเนี้ย ฟังไปอยู่เรื่อยๆ เต๊อะ ซ้ำๆ ซากๆ ฟังกั๋นไปอยู่เรื่อยๆ เต๊อะ ป้อออกแม่ออก เฮาเสียดาย เฮาบ่ได้อู้กั๋นหน้าไมค์ ถ้าอย่างอั้นเฮาก็จะได้ตอบกั๋นไปตอบกั๋นมา ม่วนอกม่วนใจ๋ คนเฮาต้องฮับผิดตวย ต้องมีความสำนึกฮับผิดตวยชอบตวย ชีวิตตี้มันล้มเหลวก็เพราะว่าบ่สำนึกในฮับผิดชอบ บางคนก็ล้มเหลวเพราะบ่ฮับผิดชอบ ไปมอบความไว้วางใจ๋หื้อแก่คนอื่นนักล้ำไป เอาเงินไปฝากเปิ้น เงินของตั๋วเอาไปฝากไว้เปิ้น เสียเปิ้นเอาหนีไปหายแซ็บ อันเนี้ยคือบ่สำนึกฮับผิดชอบ แล้วก็ล้มเหลว ไปตวยเอาก็บ่ได้ ไปตี้ไหนแล้วบ่ฮู้ บางสิ่งบางอย่างเฮาต้องฮับ เอาของตี้มันเขียมๆ ของตี้คนจั้งลัก อันนั้นก็ต้องเก็บไว้เป๋นพิเศษ อย่าไปเผลอ เผลอตึงบ่ได้ อย่างโทรศัพท์มือถือเนี่ย ปอเต๊อะ เผลอกำเดียวเอาไปเหียแล้ว ดมมือ โซะดมมือตึงบ่สาบแล้ว ของหมู่นี้มันเอาซ่อนง่าย ต้องเก็บไว้ติดเนื้อติดตั๋ว เก็บไว้ติดเนื้อติดตั๋วไว้ อย่าไปว่าบ่เป๋นหยัง กำเดียวบ่ได้อะ ตึงบ่ได้ ถ้าบ่อั้นจีวิตจะล้มเหลว ไปวางอกวางใจ๋กับคนอื่นบ่ได้ เนี่ย เฮาต้องฮับผิดของเฮา ต้องฮับชอบของเฮา เพราะมันเป๋นของเฮา อันใดตี้บ่ใจ้เป๋นของเฮา เป๋นของคนอื่น ก็หื้อคนอื่นฮับผิดชอบไปเหีย บ่ใจ้เฮาจะต้องมาฮับผิด บางทีนั้น ไปฮับของฝากเปิ้น ของฝากตี้เปิ้นมาฝากหายไป เฮาก็ต้องฮับผิดชอบ เฮาจะปฏิเสธบ่ได้ จีวิตเฮาจะได้อยู่ยืดยาวไป อยู่กับกั๋นอย่างมีความสุขบาน มีความหวานอกหวานใจ๋ กิ๋นม่วนตานม่วน ป้อออกแม่ออกเหย อู้ไปอู้มาก็จะ 7 โมงแล้ว แถม 2 นาที 3 นาที ก็น่าเสียดายเนาะ ว่าง่ายสอนง่าย ตี้ตุ๊ลุงเกยเล่าหื้อฟังว่า โสวัจจสตา ความเป๋นผู้ว่าง่ายสอนง่าย บ่ดื้อดึง บ่ลุอำนาจ แก่ความอยาก ความต้องก๋านตี้เกิดขึ้น เปิ้นว่าเจื้อใดก็ปฏิบัติต๋ามกำตี้เปิ้นว่านั้น เอาละเนาะ เกียมตั๋วเน่อ นอนอยู่ในสุดก็ยกมือไหว้ตวยก็ได้ ตุ๊ลุงจะปั๋นปอนหื้อโจคหื้อลาภ หื้อมีความอยู่เย็นเป๋นสุขต่อไป ประนมมือเน่อ อายุวัฑฒะโก ธนวัฑฒะโก สิริวัฑฒะโก ยัสสะวัฑฒะโก พละวัฑฒะโก วัณณะวัฑฒะโก สุขะวัฑฒะโก โหตุสัพพะทา ทุกขะโรคาพยาเวรา โสกา สันตุ จุปัตตวา อเนกา อันตะรายาปิ วินัสสันตุ จะ เตจะสา จะยะสิทธิ ธนัง ลาภัง โสตถี ภะคะยัง สุขัง พะลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสะวา สะตะวัสสา จะ อายุ จะ จีวะสิทธิ ภะวันตุ เต สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ ข่าวสารเพื่อการประชาสัมพันธ์ กำหนดการฟังเทศน์ รายการรถด่วนขบวนพิเศษ ฤดูกาลเข้าพรรษา ประจำปีพุทธศักราช 2566 จัดโดยคณะสงฆ์จังหวัดเชียงใหม่ วันอาทิตย์ที่ 29 ตุลาคม ขึ้น 15 ค่ำ เดือนเกี๋ยง ทำกิจกรรมที่พุทธสถานเชียงใหม่ ตำบลช้างคลาน อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ 20 นาฬิกา เป็นการจัดงานวันมอบโล่ในกิจกรรมรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ก็เป็นกิจกรรมที่เชิญชวนผู้ใจบุญใจกุศลได้ร่วมกันฟังเทศน์ฟังธรรมในฤดูกาลเข้าพรรษา และออกพรรษาในการฟังเทศน์รายการรถด่วนขบวนพิเศษ ก็เชิญชวนคณะสงฆ์ คณะศรัทธาสาธุชนทั้งหลายได้ร่วมเดินทางไปกับรถด่วนขบวนพิเศษ ทั้งหมดมี 13 ขบวนด้วยกันนะครับ ก็เป็นส่วนหนึ่งของการประชาสัมพันธ์ เชิญท่านฟังเทศน์รายการรถด่วนขบวนพิเศษฤดูกาลเข้าพรรษา ซึ่งมีการจัดโดยคณะสงฆ์จังหวัดเชียงใหม่ องค์กรเครือข่ายชาวพุทธจังหวัดเชียงใหม่ ดำเนินงานโดยคณะกรรมการบริหารงานกลุ่มหนุ่มสาวจังหวัดเชียงใหม่ ก็เป็นข่าวสารเพื่อการประชาสัมพันธ์รถด่วนขบวนพิเศษประจำปี 2566 นี้ ข่าวสารเพื่อการประชาสัมพันธ์ ด้วยทางคณะสงฆ์อำเภอหางดง โรงพยาบาลหางดง และชาวอำเภอหางดง ขอเชิญชวนผู้ใจบุญร่วมเป็นเจ้าภาพทำบุญทอดผ้าป่าสามัคคี เพื่อสมทบทุนปรับปรุงห้องไอซียู และครุภัณฑ์ทางการแพทย์ เครื่องช่วยหายใจ โรงพยาบาลหางดง ทอดถวาย ณ วัดหนองตอง ตำบลหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ วันอังคารที่ 31 ตุลาคม พุทธศักราช 2566 ตรงกับแรม 2 ค่ำเดือนเกี๋ยงเหนือ เวลา 13 นาฬิกา ก็ขอเชิญชวนศรัทธานักศีลนักบุญ และผู้มีจิตศรัทธาร่วมบุญ ติดต่อได้ที่พระครูอาทรวิสุทธิคุณ เจ้าอาวาสวัดหนองตอง เจ้าคณะอำเภอหางดง จังหวัดเชียงใหม่ สอบถามรายละเอียด 053-464-154 หรือที่มือถือ 081-950-3471 ได้ทุกวัน บุญอันยิ่งใหญ่ในการสมทบทุนปรับปรุงห้องไอซียู ครุภัณฑ์ทางการแพทย์ เครื่องช่วยหายใจ โรงพยาบาลหางดง อำเภอหางดง จังหวัดเชียงใหม่ งานบุญนี้จะได้ทอดผ้าป่าสามัคคีการกุศล 31 ตุลาคม พุทธศักราช 2566 เวลา 13 นาฬิกา ณ วัดหนองตอง อำเภอหางดง จังหวัดเชียงใหม่ เชิญท่านร่วมบุญนี้โดยพร้อมเพรียงกัน ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมสร้างประตูวัดใหม่ห้วยทรายทางทิศตะวันตก เป็นการสร้างบุญสร้างกุศล ซุ้มประตูวัด ซึ่งได้มีการขยายถนนด้านตะวันตกของวัดใหม่ห้วยทราย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ปัจจุบันมีพระอธิการบุญเป็ง ปิยธัมโม เป็นเจ้าอาวาสวัดใหม่ห้วยทราย พร้อมคณะศรัทธาสาธุชนทั้งหลายได้ร่วมกันสร้างซุ้มประตูวัดทางด้านทิศตะวันตก ก็เชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ภายในภายนอกร่วมสร้างบุญกุศลอันยิ่งใหญ่ ประตูวัดทางทิศตะวันตก ซึ่งได้ดำเนินการก่อสร้างยังไม่แล้วเสร็จ ก็เชิญท่านร่วมบุญร่วมกุศล ติดต่อสอบถามร่วมบุญได้ที่พระอธิการบุญเป็ง ปิยธัมโม เจ้าอาวาสวัดใหม่ห้วยทราย 064-654-1587 ได้ทุกวัน ขอเชิญร่วมบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรม ณ วัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน ได้รับเมตตาธรรมจากพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพราชวรวิหาร เป็นประธานที่ปรึกษาโครงการ มีพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร ประธานโครงการบูรณะ โดยมีพระครูภาวนาโสภิต ฝ่ายวิปัสสนา ผู้ช่วยศาสตราจารย์ ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว รองประธานโครงการบูรณะ ท่านที่จะร่วมบุญบูรณะได้ที่บัญชีวัดบ้านเหล่าพระเจ้าตาเขียว ธนาคาร ธ.ก.ส. เลขที่บัญชี 020-188-714-571 ติดต่อสอบถามร่วมทำบุญได้ที่พระครูภาวนาโสภิต เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว โทรศัพท์ 096-952-5159 ได้ทุกวันนะครับ ก็เป็นส่วนที่จะได้ร่วมบุญร่วมกุศลในการบูรณะปิดทองพระเจ้าตาเขียว และบูรณะปฏิสังขรณ์พระธาตุเจดีย์มงคลธรรมของวัดบ้านเหล่าพระเจ้าตาเขียว ตำบลบ้านเรือน อำเภอป่าซาง จังหวัดลำพูน เชิญท่านร่วมบุญร่วมกุศล เดินทางไปที่วัดหรือทำบุญทางออนไลน์ผ่านธนาคาร ธ.ก.ส. ได้ ก็อนุโมทนาสาธุกับท่านที่จะได้บูรณะปฏิสังขรณ์พระธาตุเจดีย์และพระเจ้าตาเขียว ได้บุญได้กุศลโดยทั่วหน้ากัน สารเพื่อการประชาสัมพันธ์ก็มีความสนใจที่จะจัดทำหนังสือชุดความรู้เรื่องพระพรหมมงคลฝ่ายวิปัสสนา ทอง สิริมังคโล ศาสนบุคคล คุณภาพกับการเผยแผ่พระพุทธศาสนา ก็จะมีการจัดพิมพ์ 2,500 เล่ม ภาษาไทย 2,000 เล่ม ภาษาอังกฤษ 500 เล่ม ท่านที่สนใจร่วมบุญบริจาคได้ที่บัญชีธนาคารกรุงไทย เลขที่บัญชี 5111714 383 ชื่อบัญชีพระครูภาวนาโสภิต บุญญวิสิทธิ์ เมืองวงศ์ ติดต่อสอบถามได้ที่พระครูภาวนาโสภิต ฝ่ายวิปัสสนา ด็อกเตอร์ เจ้าอาวาสวัดบ้านเหล่าพระเจ้าตาเขียว อำเภอป่าซาง โทร 096952159 ได้ทุกวัน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว เจ้าโส